You're listening to Radio Free Asia. The following program is in Khmer. Nǐ jī kāng bì tì zài bù qiú a zì sè réi. Nǐ jī kāng bì tì zài rú bā bù qiú a zì sè réi jiē piā sā khmāi. Bù qiú a zì sè réi sōng sā kum lù nè niēng tēng ó. Pì rát tiān nì Washington nè zhā rát Amrit. Bát pì rát tiān nì Washington khi nhom bát ban sốp mét sōng chum rìp xu lù nè niēng cả nhà tēng ó chì tì mệt réi. Bát chum bát hēng sā kál kā sōng chum rìp xu lù nè niēng nè snap tēng ó chì tì gòrup rộp an. ยังขย่มส้มจูนการปฏิบัติสายสำหรับประทายสายมวยการขายแจ็ตชนามรอการนบสะพุทธศักราชปีปอนด์ตรำรอยหกสมมวยได้เตรียมในไทยที่ดับปรมปีขายมีนาคริสต์ศักราชปีปอนด์ดับปรมใบบาดเจ็บดับมือในส้มมันเจนโลกในนี้สำหรับปรมีนประจำทั้งไงได้มีนมีติกาโดยต่อเติม โปรดทำไมออสเตรเลียบรรทออปฏิกรรมประชังหนึ่งวัตถุเมียนหลงหุ่นแสนขนมกัจประจุมกับปูลปีเซอาเซียนออสเตรเลียนอทไงสาวนี่สมาชิกประสบพิอัมริกเอาเมียนอติปอลบุรุษนาไอหลงหุ่นแสนต่อแรงอัตไตตะในเรียกาปอร์เมียนอาซิสไรปีเนี่ยกรมครูซาจุนดงครูตุตุยไอมันไตรอาวุธหัดกรมปอยแปดตุตุข้อเท้ากะระในเวียปอร์รอดไอรองระบุทงน บาดเจ็บบรรทออตัวเตี้ยนี้ขยมบาดเฮงสกอลส้มจูนปอร์เมียนปุษนาบาดโลในเนียงตีเมตรัยโปรดขมาออสเตรเลียได้เหมือนเป็นจัดหนังการดักนอมระบบโลหิตแสนกาปีละเงียดไงสกตีดาประมวยมีเนี้ยบานน้อมเตี้ยเทอร์ปาตกรรมประชังหนึ่งโลหิตแสนขนมไงตีมวยขนมตีกรองสิทธิ์นี้ตีได้โลหิตแสนกับปงโจรวมกัจประจุมกับปูลอาเซียนออสเตรเลียและโจรวมประมาณใบร้อยเนี่ยได้เมียนเตียงประซองหนึ่งเมย์ดักนอมสหกุมขมาในออสเตรเลียรวมเตียงดำนางเรียกขมาออสเตรเลียหลกห้องลิมหนึ่งแพ
ានដល់ទីកន្លែងដូចតទៅបាទជម្រាបសួរលោកជនច័ន្ទបតសំណួរទី1របស់ខ្ញុំបាទហ្នឹងតើបាតកម្មប្រឆាំងនឹងលោកហ៊ុនសែននឹងប្រព្រឹត្តទៅយ៉ាងដូចម្តេចដែរថ្ងៃហ្នឹងលោកជនច័ន្ទបតបាទបាទសូមជម្រាបសួរលោកណារ៉េតបាទបាទកម្មប្រឆាំងនៅលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅថ្ងៃទី1នេះប្រព្រឹត្តទៅដោយរលូនទេគឺមិនមានអំពើហិង្សាអ្វីកើតឡើងទេប៉ូលីសអូស្ត្រាលីបាននាំគ្នាឈរយាមកាមយ៉ាងយកចិត្តទុកដាក់ជាទីបំផុតហើយអ្នកចូលរួមនឹងក៏បានឡើងថ្លែងសារម្នាក់ម្ដងម្នាក់ម្ដងដែលរួមមានព្រះសង្ឃមានតំណាងប្រជាពលរដ្ឋនិងមានតំណាងយុវជនសកលក្រៅជាដើមបាទលោកណារ៉េតអ្នកដែលចូលរួមនៅក្នុងបាតកម្មប្រឆាំងនឹងលោកហ៊ុនសែននឹងមានថ្លែងសារខ្លះផងដែរតើខ្លឹមសារនៃការថ្លែងសារនោះគឺផ្ដោតខ្លាំងទៅលើអ្វីខ្លះដែរទៅលោកចំណុចបាទបាទសារសំខាន់របស់ពួកគាត់នឹងគឺច្រើនតែនិយាយអំពីការកោតទោសលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលបានរំលាយលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជារំលាយគណៈបកប្រឆាំងបំបិតសម្លេងផ្សព្វផ្សាយឯករាជ្យហើយអ្នកខ្លះទៀតនឹងក៏ទៀមទីឲ្យដោះលែងលោកកឹមសុខាទៀមទីឲ្យមានការអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិនឹងបានចូលរួមឆ្នោតវិញជាដើមអ្នកខ្លះទៀតនឹងនិយាយអំពីទឹកចិត្តរបស់ពួកគេថាហេតុអីបានជាពួកគេមិនស្វាគមន៍វត្តមានលោកនាយករ៉ាន់ពេហ៊ុនសែននៅលើទឹកដីប្រទេសអូស្ត្រាលីហើយប្រកាសណាស់ពួកគេនាំគ្នាកោតទោសលោកនាយករ៉ាន់ត្រៃហ៊ុនសែនចំពោះអ្វីដែលលោកនាយករ៉ាន់ត្រៃបានមានប្រសាសន៍មុននឹងការដែលលោកអញ្ជើញមកប្រទេសអូស្ត្រាលីនេះគឺថាការគំរាមតាមវាយពួកគាត់ដល់ផ្ទះជាដើមនោះប្រសិនបើពួកគាត់ហ៊ានដុតរូបពេញមោងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនជាដើមបាទលោកជនច័ន្ទបតតាមពិតទៅនិយាយពីរឿងរូបទីងមោងនេះគឺប្រជាពលរដ្ឋដែលតវ៉ាប្រឆាំងនឹងលោកហ៊ុនសែននៅពេលនេះគឺមិនឃើញមានដុតទីងមោងទេតើយ៉ាងម៉េចដែររឿងនេះបាទបាទដោយលោកជ្រាបហើយប្រហែលជាបានឃើញការដែលគេផ្សាយផ្ទាល់ហើយគឺថាមិនមានការដុតរូបទីងមោងទេនៅក្នុងការធ្វើបាតកម្មថ្ងៃនេះអញ្ចឹងបានន័យថាបាតកោដូចជាទទួលរងសម្ពាធនឹងការគំរាមកំហែងដោយអ្វីដែលលោកហ៊ុនសែនប៉ុនប៉ងបានសម្រេចហើយអញ្ចឹងมันប្រកាសថាអញ្ចឹងឯងលោកណារ៉េតតាមពិតហ្នឹងការដែលមិនដុតរូបពេញមោងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថ្ងៃនេះហ្នឹងគឺមិនមែនមកពីពួកខ្លាចការគំរាមរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនទេតាមពិតគឺគាត់មិនទាន់ដុតទេនៅថ្ងៃនេះ
ទីមួយព្រោះទីតាំងនៃការធ្វើបាតកម្មនេះវានៅជាប់គៀកនឹងសន្តាគារនិងភោជនីយដ្ឋានហើយម្យ៉ាងទៀតនោះគឺធ្វើនៅក្នុងសួនច្បារដែលមានមនុស្សដើរកម្សាន្តច្រើនផងនៅថ្ងៃស្អែកដែលជាថ្ងៃបាតកម្មមានទ្រង់ទ្រាយធំពួកគេមានផែនការនឹងដុតរូបទីមោងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដោយតែពួកគេបានគ្រោងទុកហើយបើតាមតំណែងមកថាប្រហែលជានឹងមានការធ្វើពិធីហែមឈូសដែលជាឧបកិច្ចថាជាមឈូសរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនផងបាទលោកជុនច័ន្ទបុត្របើសិនជាខាងក្រុមបាតកោលោកបានធ្វើបាតកម្មនៅឯលោករីការមកថានៅសួនច្បារក្បែរសន្តាគារតើសន្តាគារហ្នឹងគឺជាកន្លែងទីដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនស្នាក់នៅឬក៏យ៉ាងដូចម្ដេចហើយបើសិនជាលោកបើធ្វើបាតកម្មនៅហ្នឹងតើបាតកោទាំងនោះគិតថាលោកហ៊ុនសែនបានឃើញការដែលធ្វើបាតកម្មប្រឆាំងគាត់នៅទេមើលទៅបានលោកដារីតាមពិតទៅក្រុមបាតកោដែលប្រឆាំងនឹងលោកហ៊ុនសែនមិនប្រកាសថាសន្តាគារនេះជាសន្តាគារដែលជាទីតាំងស្នាក់នៅរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនឬក៏ជាទីតាំងជួបជុំនៃអ្នកដែលមកជួបជុំប្រជុំជាមួយនឹងលោកហ៊ុនសែនឬយ៉ាងណានោះទេតែពួកគេសម្រេចចិត្តថានឹងធ្វើនៅទីនេះទោះបីជាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនឃើញឬមិនឃើញក៏ដោយចុះបាទចុះបើសិនជាឧបមាថាបើលោកហ៊ុនសែនមិនបានឃើញអ្នកដែលមកតវ៉ាប្រឆាំងរូបលោកតើបាតកម្មប្រឆាំងលោកហ៊ុនសែននឹងមានប្រសិទ្ធភាពបែបណាទៅលោកច័ន្ទបុត្រដែលអ្នកដែលត្រូវគេប្រឆាំងនោះមិនបានឃើញក្រុមអ្នកដែលប្រឆាំងរូបលោកផងបាទបាទលោកណារីនេះជាសំណួរមួយដ៏ល្អតាមពិតពេលដែលក្រុមបាតកោប្រឆាំងនឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកំពុងតែស្រែកកោទោសលោកហ៊ុនសែននឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក៏កំពុងតែជួបជុំសប្បាយរីករាយស៊ីផឹកថតសែលហ្វីនៅទីតាំងមួយផ្សេងទៀតជាមួយនឹងអ្នកដែលគេចាត់តាំងឲ្យមកស្វាគមន៍លោកចុះបាទចំពោះសំណួរលោកណារ៉េតថាតើបាតកម្មប្រឆាំងនៅលោកហ៊ុនសែននឹងមានប្រសិទ្ធភាពណាបាទលោកហ៊ុនសែនមិនទាំងបានឃើញក្រុមអ្នកប្រឆាំងនឹងលោកផងហើយបានឃើញតែអ្នកដែលមកគ្រប់គ្រងឆ្លងលោកនោះចម្លើយគឺថាអ្នកដែលមកធ្វើបាតកម្មប្រឆាំងនឹងលោកហ៊ុនសែនគិតថាបាតកម្មនៅថ្ងៃទី1របស់ពួកគេនេះមានជោគជ័យសម្បើមណាជោគជ័យគឺនៅត្រង់ថាសារសំខាន់របស់ពួកគាត់ត្រូវបានបណ្ដាញផ្សព្វផ្សាយធំធំរបស់អូស្ត្រាលីនិងនៅលើពិភពលោកដូចជាទូរទស្សន៍ SBS ទូរទស្សន៍ ABC ទូរទស្សន៍ Channel 7និងទូរទស្សន៍ Al Jazeera ជាដើមបានមកថតផ្ដិតយកព្រឹត្តិការណ៍នេះដើម្បីទៅផ្សព្វផ្សាយពេញប្រទេសអូស្ត្រាលីនិងនៅលើពិភពលោកផងអ្នករៀបចំបាតកម្មនេះឲ្យដឹងថានេះគឺជាលើកទី1ហើយដែលការចេញមកតវ៉ារបស់ពួកគាត់ត្រូវបានទទួលការចាប់អារម្មណ៍ពីបណ្ដាញផ្សព្វផ្សាយធំធំនៅប្រទេសអូស្ត្រាលីកត្តាមួយទៀតដែលពួកគាត់ចាត់ទុកថាបានជោគជ័យនោះត្រង់ថាក្រុមបាតកោទាំងអស់ដែលមកធ្វើបាតកម្មប្រឆាំងនឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននឹងគឺមកដោយស្ម័គ្រចិត្តមកដោយឆន្ទៈរបស់ខ្លួនពិតគឺមិនមែនមកដោយការចាត់តាំងដោយក្រុមដែលគេចាត់តាំងឲ្យមកទទួលស្វាគមន៍លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដើម្បីពួកគាត់និយាយថាគឺថាដើម្បីមកបិទបាំងភាពអាម៉ាស់របស់លោកហ៊ុនសែននោះបាទបាទលោកចន្ទច័ន្ទបុត្រនិយាយពីរឿងអ្នកចូលរួមអញ្ចឹងតើសមាជិកភាពនៃអ្នកចូលរួមហ្នឹងនៅក្នុងក្រុមអ្នកដែលតវ៉ាប្រឆាំងនឹងលោកហ៊ុនសែនហ្នឹងមានប្រមាណអ្នកដែរបើតាមលោកប៉ាន់ស្មានព្រោះចុះទៅផ្ទាល់នៅទីតាំងហ្នឹងហើយនរណាខ្លះដែរបាទបាទក្នុងចំណោមអ្នកមកចូលរួមហ្នឹងគឺមានប្រភេទកុសគ្នាមានលោកតង់ហ្នឹងប្រមាណជា10អង្គហើយអ្នកដែលយើងបានធ្លាប់ស្គាល់មានមុខមានមាត់នឹងគឺមានលោកហុងលឹមដែលជាតំណាងរាស្ត្រអូស្ត្រាលីដើមកំណើតខ្មែរមានអ្នកត្រីប៊ូរចនាដែលជាភរិយារបស់លោកបណ្ឌិតកាន់លីហើយក៏មានតំណាងអង្គការសិទ្ធិមនុស្សមួយចំនួនដូចជាអង្គការ Human Rights Watch ជាដើមចំពោះចំនួនសរុបនៃអ្នកដែលមកធ្វើបាតកម្មប្រឆាំងនឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននារីត្រីនេះនឹងគឺបើតាមមើលទៅមានប្រមាណជាម្ដុំ300អ្នកបាទនិយាយដល់រឿងចំនួនអ្នកចូលរួមនេះលោកណារ៉េទាំងខាងអ្នកដែលប្រឆាំងនឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនទាំងអ្នកដែលគេចាត់ចែងឲ្យមកស្វាគមន៍លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននឹងស្ទើរតែបានយកចិត្តទុកដាក់
ังนะจุ่มพวกเรื่องจุ่มนวลนี่บิคางเนี่ยมาสวากุมโลกนิยรัฐมนตรีหุ่นแต่งกิทามีนจุ่มนวลนี่ตุดอลแต่รอบปอนเนี่ยเนี่ยคลาทามีนรอบมือเนี่ยไอ้เนาะก็ปัตย์จุ่มในเนี่ยได้หมดเพื่อปฏิกรรมประชังหนึ่งโลกนิยรัฐมนตรีหุ่นแต่งนิริตรีนี่ดึกชั่มบานจุ่มเรียบจังมีนจุ่มนวลประมาณทีใบเลยเนี่ยใครบางอย่างที่นั่งดึกชั่มบานจุ่มเรียบได้คือในทั้งไงไอ้ยานอสเตได้ชี้ทั้งไงแต่มีนปฏิกรรมตรงตรีทุ่มหายเบียนเหมือนดูโจรวมมาปิดกรงหายหนึ่งรัดเซ็งเซ็งติดมาปิดกรงซิดนีย์มาปิดกรงซิดนีย์ไอ้เนี่ยพองมาปิดกรงเมลบูนหนึ่งพองหายมาปิดรัดเดตติดมีนกรงอาเดเลดหายหนึ่งมีนปิดควีนส์แลนด์มีนไอจีดามบัตหายในขนมปิตีไอ้นี่ก่อนหนึ่งมีนปิตีต่อติ่งมงหายก่อนหนึ่งมีนปิตีหายมาชูแต่เกี่ยวกับการทายจีมาชูระบบลูกนิยรามเตรคนตายพองดวงตาเร็ดบ้านลูกชนจันบดได้ซาตายพฤติการทั้งนี้กรณ์ตาจีการรีบจำสวากรมดมบงแต่งกรมสวากรมลูกหุ่นซานแต่งกรมปาตกอประชังจมวยหนึ่งลูกหายหนึ่งมีนพฤติการในทั้งไงสายเตี้ยนจังชมสละบัดสัมเพียยืนตรำปนัสสันหายหนึ่งรงจำสัมเพียลูกชนจันบดดำใบสายปอดมีนบันทายติดแต่ตองจมวยหนึ่งพฤติการในการทุบแต่สนักกิจระบาดลุงยูรามเตยหุ่นซานในออสเตรียต่อติดบาสมอคุณลูกชนจันบดให้สมจมรีบเรียนตรำปนัสสันบ่าบ่าสมอคุณสมจมรีบเรียนนักนเรศบ่าบาดขนมดำนาตุสนาไกรบอลโลกในยุรามันเตรฮอนไซน์ในประเทศออสเตรเลียโลกบ้านเฉลี่ยทลายในจัมปูมกเนกอนโตรระบอลโลกในตีกรองซิดนีย์ได้เจ้าประกันในเรียกาปอร์เมียนโลกจนจันบดท่าจิจารกรรมระบอลโลกปัตตากาเจ้าประกันดาคเมียนมูลฐานในตะบานโลกจนจันบดต่อเว้นได้จัดตกท่าจีเรืองกูออยออสมนายโลกจนจันบดเลิกลางท่าคเมียนเอาไว้ได้เตาบ่อสายจัมปูกาเจ้าประกันดาคเมียนมูลฐานแบบนี้นิวเตย์ปัตตาโลกโซมันเจอโลกฮอนไซน์ไอเจ้าร่วมจีวิลขมันขนมการวิธีเวทการในสตาร์วิชูอาซีไรมดองดับใบไอโลคนไซน์อาจเมียนออกกาบังฮานพอตามเซ็งเซ็งได้โลกอ่างท่าเมียนดับใบยกหมกเลียตระดางดาวอิสไรอิซาธรณะจนตูตาบานดังดังดับใบไอเนี่ยตั้งปีเมียนออกกาสะสัวต่อตุลจิมวยคลีปตัวไอออกซองไซผ่องได้ลงในเนียงกัญญากำปองสดับกาบสายบัตชูอิสไรปีรัฐในวอชิงตันสหรัฐอเมริกาตาวัตเมียนรบลงในยุโรปไต้หวันแสนในประเทศออสเตรเลียบานบังกอพอลปะปอลใบคละดาวเกย์ประจุมอาเซียนออสเตรเลียสมลงในเนียงรองจำสดับสิกรายในการปีเรื่องนี้ในคราวการสายปอร์เมียนในปีบันเตจนี้บาทสมอกุลบาทไม่ทวีการเปียกใดเอาอัตยตะในเรียกการปอร์เมียนอาซีสไรสำแดงการเศร้าสลายชมพูตลาการกัมพูและบานสำรัดบรรทออคุมคลุ้นโกนกระไดตั้งปีนั้นเอาจอบปนธนีกี้บรรทออเตียนหรือไอกรมเนศาปอร์เมียนได้นอมคณีเธอยุติเนกาโปรโมสนาเมดายสมอดอแรงอัตยตะเนศาปอร์เมียนตั้งปีกัมพูเตรียมยัดละจุนกระทรวงยุติธรรมนังคนตะการไล่หลบคนสายดับไม่สไฟรอกยุติธรรมไอเนตตั้งปีเมื่อทวีการเปียกได้ใหญ่โลกอ้วนเชิญหนึ่งโลกเยี่ยงสุเทรนหาวเยี่ยงสุจีเมตาอาอังท้าโลกมันอาจจะตัวยกบานลอยจมพัวศึกใดสมรจระบตลากากมปุลิได้ให้ท่าเนตังปีมันบานปรับปรับบอลมือโดยกาเจ้าประกันตีโลกเมื่อทวีการวันนี้บรรทออทาขมีนหัดพอลน้ำมุ้ยได้เตาคมคลุนโกนก็ได้ระบโลกตอนเถิดซอกให้ตลากาขมีนพอตางน้ำมุ้ยดำใบดะบรรทุกเนตังปีได้ระโหดหมดนอตไปนี่โลกไอ้ดังท่านกนงสวรรคาตลากากมปุลนประคายตีดาวประมวยมีเนี้ยเจ้ากรอบบานตกออกาเอาโลกเยี่ยงสุเทรนหนึ่งโลกอ้วนเชิญบานได้อารมณ์จมวิงกาจับครูนโลกตั้งปีประตูใบจิกรมปรึกษาจมนมจมเรียบานสดับกาเบาสลายหนึ่งโรคมันเคยพอตังสำหรับดับบรรทุกได้ปนตายเนื้อดำหนักกาสำหรับสกัดได้กรมปรึกษาจมนมจมเรียบเนื้อตายสำหรับบรรทออคมครูนเนี่ยตั้งปีดาวสมางท้าดำใบบังกาบัลลมือกับอ้อยกาเกียรติใหม่มันได้คือช่องซ้ายตลาดกาก่อนจะทำรายมาให้กดอัพเมียนเอาไว้เล็กเซ็งพอตังขโมยเล็กโลกกาวันนี้ปราบทาโลกเยี่ยงสุเทรนนังโลกอ้วนเชิญบานชลาวอย่างฉบับท้าโลกจังปีมันได้บานพญาปรมีนสำงัดบอจีนามุ้ยแต่อัยรอดบอร์เตนุเตคือโลกบานชมเทอร์กาตั้งปิดไงตีดับปีคายกัญญาชนามปีปอนดับปรำปีนกเปิดได้วิชูอาซีสไรรองสมปีดบังคอมจัดอัยบัดการะยาลายนพนมเปิงมอกมาเลยโลกเมทวีบรรทออทาขนมเปิลได้ตลากาพระดอลกาอัยโกนกระไดตั้งปีบอมพลีในขนมสาวนากาโลกเยี่ยงสุเทรนเตรียมตีอัยตลากาดอลเลยรุกโลกรุ่นโลกบานพระดอลเลโกสำงัดตุรสับได้เฟซบุ๊กหนึ่งอีเมลอัยสามารถเกจหายปนแต่โรคมันเคยพอตางทาโลกบานเป็นจูนปรมีนสำงัดอัยรอดบอร์เต้โดยกาจอบกาโนตี
លោកក៏បានប្រកូលិខិតឆ្លងដែនឲ្យតឡាការបន្ថែមទៀតជៀសវាងការសង្ស័យថាលោកមានចេតនាលួចរត់ចេញក្រៅប្រទេសចំណែកលោកអ៊ុនឈិនអះអាងថាបន្ទប់ជួលនៅក្នុងផ្ទះសំណាក់ដែលសមាជិកចាប់ខ្លួនលោកធ្វើឡើងដើម្បីបើកជាបន្ទប់ច្រៀងលក្ខណៈគ្រួសារក្រោយពីលោកបានលាឈប់ពីវិជ្ជាអាស៊ីសេរីពាក់ព័ន្ធបទចោទដ៏ធ្ងន់ធ្ងរសម្រាប់អតីតបុគ្គលិកវិជ្ជាអាស៊ីសេរីទាំងពីរនេះក្រុមអ្នកសារព័ត៌មានក្នុងស្រ
đăng thà đồng bông cơm nẹ xa phô rộng miên bàn phơ dự tình yêu ca phô mô xa mẹ đại nít đòi phát tố nâu tam sát thà bàn xa phô rộng miên khăn nông bà tế vân tay đời xa miên ca cầm riêng cầm hai đòi nẹ xa phô rộng miên đàl hiên chênh mục phô mô xa mẹ đại tờ phụ kê trời phơ tam phô bọn Internet nâng Facebook mình nâu bếp phơ dự tình yêu ca phô mô xa mẹ đại tam phô bọn Internet lục mây tất thà ra bàn tò thà nẹ xa phô rộng miên chá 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 đàl miên nâng yêu ca quam trô cả nạ bạc can ẩm nát mẹn bàn chô rùm chrom trên chui nẹ xa phô rộng miên đôi khí nít tế vân tay phô kê bàn chênh mục rìa ràng đạ bàn tục nâng bầm phớt bầm phái thà phô kê chui mà nụ khăl khôi tờ vinh Nhân ca lì dây ở điếp đi đoàn phát ca thì nhẹ xa phô miên quật chắc chắc mà chân luôn để quật cắt bàn bấy con trô ở thang kia chẳng hết á. Tới rồi mình đi đoàn thật phụ dân phương bàn cực mục kích cỡ ấy. Thứ ở chân cư đạo phát tục ấy nhẹ nơi không cần là ấy chân hết á. Nhân đai bàn tay dây mà thêm dây phụ ấy cả khi là đào phụ mô mê bài khá đại lực chi mùi nữa. Cảm ơn những đào phụ mô tham thả bán hay nhìn cái tam dự ấy nhẹ quật phụ mô chẳng á. Nó đang quật rụt. การพิจารณาที่ดับปรามิเนียสมาชิกประสบเพียจำนวนบรรลุบ้านเซเลคัตโตโลกในยุโรปมันไตรฮุนเซนสมดายก็ได้บารมจมปูกาทะเลจอปะริยากาในโยบายนั่งสังคมสิวลกรรมบุญเชียนั่งสนาสมอดเลนโลกกรรมสักฮาประเทศคณะปะสังคุเชียนั่งอัตไตตะในเรียกาปรมิเนียอาซิสไรสกไรคลายกาสมาชิกประสบเพียรูเมียนโลกเทดครุสโลกริชาร์ดเดอร์เบิร์นโลกทักทริกเลฮีนั่งโลกอัตมาคีบานอาอังท้ากาจับครูสกามจุนสุดมนุษย์นั่งมนุษย์จิจารณะเตี้ยอาจอบแปะปอนนั่งในโยบายจะสดาย การในจับครูนโลกเยียงสถิรันนังโลกอวนชนสกได้คลายก้าก็สมได้ก็ได้บารมจมพูปัญหาสกเพียบนังสติอารามจมพูเนตังปีนะนกนงปนธนีเกียรติโตจึงเอียดนังเมียนการรัฐบัตรกาโจลสู้สกตุกสมาชิกประสบเพียตังบุญและบานสนาไอโลกฮุนซานที่จารณาดอเลงโลกเยียงสถิรันนังโลกอวนชนเจี๊ยบันตอน บาดกระทรวงปรมิญสนาอิสราเอลกายสำรวจปรมิญจุ่มเวงกาบังกราบหังซาระบอยยุทธีตะเลอปรอดนกแคดกับเจ๊กกาปิดไงตีประบายมีเนียลีคัดกระทรวงปรมิญจอกกาปิดไงตีดับประมวยมีเนียเต้ากระทรวงกาบรเตต้ามระยะสถานตูดอเมริกได้จับประกันท้าบกเลิกอิสราเอลบานบังกรอบเอาจนรองครูในกาบังกราบหังซาคือหลุดใส่ต้นสเปะเอาในใจท่าโยเทียแคดกับเจ๊บานบังสำลับปรอดประมวยเนี่ย การปิดไงตีประบายมีเนียกร้อยการบังกราบหังซาบรรดาลอยโปรรอดระบุทวนหนึ่งสราจำนวนใบเนื้อนุ่นและใส่ต้นแพะนั่งบรรทัยสัตว์มนุษย์อ่างปราบอาซิสไรท้าเมียนมนุษย์สลับประมวยเนี่ยปัจจัยมือทั้งไงใครมองเนี่ยใส่ต้นแพะมันปราบบรรดาลโฆษณาระบอลหุ่นไซน์นั่งปริญญาแคทได้อ้อมดอยวัตเมียนโพลิธาคือเมียนโปรรอดสลับนองการบังกราบหังซาหนุ่ยเต อาซิสไรมันอาจจะเติมสังเกตดาวตีกันหลายการหายดังใบไฟรอกาเปิดบานุเตโดยซาตายระบอบหลุนไซน์บานรัฐบัตรสตรายเพียพนายซาปรมิ้นจำนายไอ้มันไตรสัตว์มนุษย์นองอังกาสหประชาชาติเต้าบานอัญญาโทคายทามคอดมันอาจจะเสบอังเกตดาวตีกันหลายดาเมียนกาเจ้าประกันท้าโพรัตเต้าบานอัญญาโทบ้านสำลัม บาดดำนั่งอายการออมสลาดดำโบคายบันตีมินเจก็หาสัญญาจนองครูจำนวนใบแน่อายโจลบ่มพลือจิเลกดำโบน้องสนมเรืองได้ประดังเจ้าประกันมันไตรกองเรียบอวดหัดกรงปล่อยแปดท้าบานวิจจนองครูอายระบุทนกาปีจบไงตีมาเผยมวยคายแมกราการล้องตัวนี้มันไตรองการสังคมสิเวลจับตกในกากรนี่คือเชียร์สัญญามวยหล่อดำใบปลอดยุติธรรมดำจนองครูให้จนประพฤติน้องเต้าตัวคอเต้าตามผลฉบับลูกวานสมเอ็ดเมียนสกายเรียกาจงเวงป้อนเมียนนี่ สัญญาจนรองครัวตัวตู้ใหญ่มันไตรตลาการในสลาดดำบงขาดบันตีมินเจจัดไปเทียนกาแต่เลยจนประพฤติมกดอนเตียโตตามฉบับบองโปรจนรองครัวในภูมิปาลีหลายปีสังกัดปล่อยแปดลูกสารกำแสนอ้อยดังในไทยตีดับประมวยมีนาธาโมลฮัดแต่ลูกดังรกยุติทอเลยสำนอมเรืองนี้ดอยซาอัตรอมนังกากรมเรียมกำไหงนี่ยัยดื้อดองดอกกรมครัวซาลูกปีสำนักมันไตรกองเรียบวัฒน์กรองปล่อยแปดเหมือนบานลูกอาอ่างเตียธาลูกบานเตรียมครัวรูจิสระ ดำใบโจเตอร์บมพลือดาวดำนางอายการในสลาดดำโบงขายบันตีมินเจตามใบโจเตอร์บมพลือดาวดำนางอายการในสลาดดำโบงขายบันตีมินเจตามใบโจเตอร์บมพลือดาวดำนางอายการในสลาดดำโบงขายบันตีมินเจตามใบโจเตอร์บมพลือดาวดำนางอายการในสลาดดำโบงขายบันตีมินเจตามใบโจเตอร์บมพลือดาวดำนางอายการในสลาดดำโบงขายบันตีมินเจตามใบโจเตอร์บมพลือดาวดำนางอายการในสลาดดำโบงขายบันตีมินเจตามใบโจเตอร์บมพลือดาวดำนางอายการในสลาดดำโบงขายบันตีมินเจตามใบโจเตอร์บมพลือดาวดำนางอายการในสลาดดำโบงขายบันตีมินเจตามใบโจเตอร์บมพล
ខ្ញុំមិនទៅសមត្ថកម្មថាឲ្យគាត់ក្នុងបានកម្រិតណាទេបងខ្ញុំថាឲ្យគាត់មានទេទទួលខុសត្រូវលើប្អូនមិនចឹងហើយលើប្អូនខ្ញុំឥឡូវវាធ្វើការអត់ការតាមទីដើមមកបានវានឹងឲ្យជួសតាហ្នឹងបានវាមួយបានជួយជួសតាព្រោះខ្ញុំមានជួសតាហ្នឹងបងចឹងមិនទៅទេមកអត់ឲ្យជួយស្មារតីមិនបានទេចឹងមានវានឹងឲ្យវាធ្វើការមួយថ្ងៃបានបាក់រៀលថ្ងៃណាទៅបានប្រាំមឺនអីចឹងទៅបានជួយជួសតាដែរដល់ពេលវាចឹងទៅវាលុយណាជួយជួសតាទ
មានការឆ្លុះប្រកែកគ្នារវាងរូបលោកនិងក្រុមអ្នករៀបចំកម្មវិធីប្រគំតន្ត្រីរបស់ស្រាបៀកម្ពុជានៅក្រុងប៉ោយប៉ែតដោយសារតែការយល់ច្រឡំគ្នាលោកបន្ថែមទៀតថាក្រោយមកមន្ត្រីកងរាជវុធហាត់ក្រុងប៉ោយប៉ែតប្រមាណ10នាក់ក៏បានចូលទៅបង្ក្រាបដោយសមត្ថកិច្ចបានវាយរូបលោករហូតដល់សន្លប់ហើយភ្លាមៗនោះប្អូនប្រុសរបស់លោកឈ្មោះសានកំសានអាយុ23ឆ្នាំក៏មកជួយឃាត់ស្រាប់តែមន្ត្រីកងរាជវុធហាត់ក៏បានចាប់ប្អូនលោកទាត់ធាក់ហើយឈូសនឹងស្បែកជើងជាច្រើនជើងបណ្ដាលឲ្យដាច់ពោះវៀនធ្លាយជា3កំណាត់មេបញ្ជាការកងរាជវុធហាត់ក្រុងប៉ោយប៉ែតលោកនួននីណារ៉ូធ្លាប់បានបដិសេធថាមន្ត្រីរាជអាវុធហត្ថមិនបានវាយធ្វើបាបទៅលើប្រជាពលរដ្ឋបណ្ដាលឲ្យរងរបួសដាច់ពោះវៀននោះទេលោកអះអាងទៀតថាប្រសិនបើមន្ត្រីរបស់លោកពិតជាបានវាយទាត់ធាក់ជនរងគ្រោះមែនគឺខាងលោកនឹងទទួលខុសត្រូវតាំងពីយូរណាស់មកហើយជាទីមកខាងទីថាគេពវៀននឹងគឺខ្ញុំមកបានប៉ះពាល់ប្រទេសបងតែណាមួយក្នុងកន្លែងការខេតពួកខ្ញុំក៏មិនដឹងថាមានគាត់នៅក្នុងតែណាមួយផងទៅវិធានតែគេដែលមានហេតុការណ៍នឹងមិនគិតមុខជាប្រវត្តិក្នុងហេតុការណ៍នឹងរាប់រយនាក់ពេលដែលកំពុងខ្ញុំប្រើសន្តិកម្មឬក៏ប្រើអំពើហិង្សាលើប្រជាពលរដ្ឋហេតុអីពេលនឹងមិនគិតមិនមានផុសបងហើយសកម្មភាពពេលនឹងហេតុអីក៏អត់មានបងតែតែក៏ពេលរឿងក្នុងមួយខែទៀតមកគ្រីជាងនឹងដឹងបងព្រោះនឹងវាភាកទៅវាអត់ទីចង្វាក់គ្នាបងតំណាងអាយកានៃសាលាដំបងខេត្តបន្ទាយមានជ័យលោកសុកកៅបណ្ឌិតបានកោះហៅលោកសានកឹមសែនលោកសានកឹមស៊ីមនិងឈ្មោះសានកឹមសេងឲ្យចូលបំភ្លឺនៅតុលាការនៅថ្ងៃទី20មីនាក្នុងសំណុំរឿងដែលប្តឹងមន្ត្រីកងរាជវុធហាត់ក្រុងប៉ោយប៉ែតពីបទហិង្សាដោយចេតនាកាលពីថ្ងៃទី21មករាមន្ត្រីសម្របសម្រួលសមាគមការពារសិទ្ធិមនុស្សអាត6ខេត្តបន្ទាយមានជ័យលោកស៊ុំច័ន្ទគៀសាតរនឹងដីកាកោះដោយតំណាងអាយកានេះថានេះជាពន្លឺមួយដើម្បីផ្ដល់យុត្តិធម៌ដល់គូភាគីទាំងសងខាងក៏ប៉ុន្តែមន្ត្រីសង្គមស៊ីវិលរូបនេះទៅទូជឲ្យមន្ត្រីសាលាដំបងខេត្តបន្ទាយមានជ័យធ្វើឡើងដោយសុក្រិតយុត្តិធម៌និងដោយតម្លាភាពព្រោះដោយសារតែវិជាបរដ្ឋហ្នឹងពឹងទៅលើស្ថាប័នយុត្តិធម៌មួយនេះដែលធ្វើឲ្យគាត់នឹងសង្ឃឹមហើយមានភាពកក់ក្ដៅប៉ុន្តែបើសិនជាការផ្ដល់ណាមួយមិនបានយុត្តិធម៌ពួកគាត់នឹងឈឺចាប់ហើយនឹងរិះគន់និងបេះបៀលនិងបាត់បង់ជំនឿអញ្ចឹងអាស្រ័យទៅលើតឡាការខ្លួនឯងព្រោះថាបទល្មើសកើតហើយហើយបើទៅគ្មានអ្នកទទួលត្រូវទៀតវាហាក់ដូចជាសមត្ថភាពឬក៏ការផ្ដល់យុត្តិធម៌វាអត់មានទោះជាយ៉ាងណាលោកស៊ុំច័ន្ទគីអះអាងថាលោកនឹងតាមដានសំណុំរឿងនេះបន្តទៀតហើយលោកក៏បានស្នើទៅខាងសមាគមការពារសិទ្ធិមនុស្សអាត6ដើម្បីរកមេធាវីជួយការពារក្តីដល់ជនរងគ្រោះដើម្បីទទួលបានយុត្តិធម៌ស្មើភាពគ្នាព្រោះជនរងគ្រោះជាប្រជាពលរដ្ឋក្រីក្រចំណែកឯភាគីម្ខាងទៀតជាសមត្ថកិច្ចមានអំណាចខ្ញុំបាទប៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនបាទអង្គការសង្គមស៊ីវិលនិងសកម្មជនបរិស្ថានសម្ដែងការភ្ញាក់ផ្អើលនិងខកចិត្តចំពោះការរំសាយដែនជម្រកសត្វព្រៃពីរកន្លែងដែលមានផ្ទៃដីសរុបជាង110,000ហិកតាពួកគេយល់ឃើញថាការធ្វើបែបនេះគឺជាការលើកទឹកចិត្តឲ្យមានការបំផ្លិចបំផ្លាញធនធានធម្មជាតិកាន់តែខ្លាំងនិងបង្ហាញឲ្យឃើញកាន់តែច្បាស់ថាការបដិញ្ញាចិត្តរបស់រដ្ឋាភិបាលរឿងការពារធនធានធម្មជាតិនោះគ្រាន់តែជាការធ្វើឲ្យល្អមើលពីខាងក្រៅតែប៉ុណ្ណោះលោកសនចន្ទរដ្ឋារីការជំវិញព័ត៌មាននេះមន្ត្រីកម្មវិធីពង្រឹងសិទ្ធិអំណាចសហគមន៍មូលដ្ឋាននៃសមាគមការពារសិទ្ធិមនុស្សអាត6លោកប៉ែមណាភ្ញាក់ផ្អើលពេលដែលឃើញប្រតិកម្មស្ដីពីការរំលីដែនជម្រកសត្វព្រៃស្នួលនិងដែនជម្រកសត្វព្រៃរនាមដូនសំដូចនេះព្រោះរដ្ឋាភិបាលតែងតែលើកឡើងអំពីការការពារធនធានធម្មជាតិនិងទើបតែបានបង្កើតតំបន់អភិរក្សមួយទៀតក៏ប៉ុន្តែស្រាប់តែមានការរំសាយដែនជម្រកសត្វព្រៃពីរកន្លែងដែលមានផ្ទៃដីរាប់ម៉ឺនហិកតាដោយមានបញ្ជាក់មូលហេតុដូចនេះលោកសកស្ដាយចំពោះរឿងនេះដែលសារតែដែនជម្រកសត្វព្រៃដែលជារបន់ការពារដែលច្បាប់ជាយូរឆ្នាំមកហើយនោះបែរជាត្រូវរំសាយនៅពេលនេះទៅវិញបើសិនជាមានបរិយាកាសថែមច្រើនទៀតទៅលើតំបន់ផ្សេងៗទៀតគេថាវាជាគ្រឹះច្បាប់មួយតែអាចទប់ស្កាត់បាត់មើលព្រៃឈើបានច្រើនប៉ុន្តែឥឡូវនេះតើយើងឃើញផ្សាយទៅវិញទាំងយើងមានការសោកស្ដាយចំពោះការរំសាយនៃដែនជម្រកសត្វព្រៃដោយយើងអត់ដឹងមូលហេតុអីទាំងអស់ដែនជម្រកសត្វព្រៃដែលត្រូវបានរំសាយនោះគឺដែនជម្រកសត្វព្រៃស្នួលស្ថិតនៅក្នុងខេត្តក្រចេះមានទំហំ 75,000 ហិកតានិងដែនជម្រកសត្វព្រៃរនាមដូនសំស្ថិតនៅក្នុងខេត្តបាត់ដំបងមានទំហំ 74,000 ហិកតា
ព្រះរាជក្រឹត្យស្ដីពីការរំលាយដែនជម្រកសត្វព្រៃទាំងពីរកន្លែងនេះមិនបានបញ្ជាក់អំពីមូលហេតុដែលឈិនទៅដល់ការរំសាយនោះទេហើយក៏មិនឃើញមានការប្រថាប់ត្រាឬការឡាយប្រហល់លេខាពីព្រះមហាក្សត្រព្រះបានរដំសីហមុនីនោះដែរគឺឃើញមានតែត្រារបស់ទីស្តីការគណៈរដ្ឋមន្ត្រីនិងការចុះហត្ថលេខារបស់លោកសុយសុខាអគ្គលេខាធិការនៃរបបក្រុងភ្នំពេញ ព្រមទាំងសញ្ញាសម្គាល់ដែលបញ្ជាក់ថាបានវិត្រាចូលក្រសួងបរិស្ថានតែប៉ុណ្ណោះព្រះរាជក្រឹត្យដែលបង្ហាញថាលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនគឺជាអ្នកស្នើឲ្យព្រះមហាក្សត្រឡាយព្រះហោរំសាយដែនជម្រកសត្វព្រៃទាំងពីរនេះតាមរយៈការរាយការណ៍ពីរដ្ឋមន្ត្រីក្រសួងបរិស្ថានលោកសាយសំអល់កាលពីខែកុម្ភៈកន្លងទៅលោកប៉ែនម៉ាណៃយល់ឃើញថារបបក្រុងភ្នំពេញបានសម្រេចផ្អាកការផ្ដល់ដីសម្បត្តិសេដ្ឋកិច្ចរួច
ทางด้านจำนวนสัตว์ปรย์นั่งนอนกาปีทอมจีจิจังกับลายเซตีสไอเนนตรมไซชื่อมันตอมาตอบด้วยคณีได้โลกอาหารติดท้าการมไซนี่มีในสมาร์ตนังการเลือกตัดเจ็ดตัดดอจุลเมอร์ไอบันตอกาบมพลิบพลายทุนเทียนทอมจีกันแต่จานจีมุนไทม์ตีสอาซีสไรมันตอนไอเจ็ดตรงเนี่ยนอมปีกระทรวงปาร์ทานโลกสารสุพีบันเต้กาปีทั้งไอตีดับประมวยไคมินาดับใบสมกาบอสไรอมปีรุนีด้านจำนวนสัตว์ปรย์สนุลนั่งด้านจำนวนกระนิมโดนซ้อมสุดสังแต่ตระบาลบังการที่ยุชนาบังหายได้ประจิกระรบแปรบรมรัตนาเก่าแปรบ้านโดรดอมไซฮานุด้านจำนวนสัตว์ปรย์สนุลตระบาลบังการลางการปิดท้ายที่มวยไขวิจิกาชนาบังปอนประบุรอยการสบายนั่งด้านจำนวนสัตว์ปรย์กระนิมโดนซ้อมตระบาลบังการลางการปิดท้ายที่มาเผยประบุนแค่กันยะชนาปิปอนใบกันลองเตอร์ประธานองค์การกิจการพิเศษสถิมนุษย์การปิจีนังชี้สการมาชนประชาดอลลาร์ใบมือรูปกลุ่มอุ่ยเล้งอาอังทาทนเทียนทอมจีดขนงได้จำโรคสับเปรย์สโนลขนงแคกระเจนุเตอร์บานวินิฮันไฮอาไฮตั้งปิชนาปีปอนอปีมุกมาเลยลูกทาดาซาแต่สนาได้กรมหุ่นได้สัมปทานเศรษฐกิจระบบวินามจุ่มนายไอแดนจำโรคสับเปรย์รุ่นนี้โดนซ้อมวิ่งก็เตอร์บานวินิฮันไฮอาไฮได้ในตรมชนาปีปอนอมวยดาซาตะการรุกตุนเตรียนยกได้ปีสมณะกรมหุ่นเอกชนโลกทานในจิกุมฮอร์ดทนโทรระบบระบบกรงพรมปิงได้เมื่อเคยแต่พอจำนั้นระยะไปคล้ายจะพูดการประดับได้จากกรมหุ่นไอกิจนปนแต่มันเมื่อเคยปิดได้อันตรายระยะไปเว้นในทนเทียนทอมจิตครองระบบกาเปียระบบกลุ่นขยมมีการปล่อยบรอบอัมพีดับบอลกาเปียตัดปีนี้ต่อปีเติมเดือนให้คือและแต่เลือดใดทางกรมพลเอกชนบริกรออกงานและมีอำนาจเชื่อมคานตีหรือมวยก่อจิตกรรมโทษดับใบบ่มแรงในนุ๊กเตลเชียสามเตียนเศรษฐกิจสุขุมกิจดับใบจังบาลนาคาความตรอปีปัจจัยปลดไกรกรอต่อทิศในโครงการกบกรองอำนาจจะระบาดรัฐไปบาลมาจากเปียโนวอนเวลาจนประธานปิภพโลกรูปนี้อาอังทาสับไงนี่มีดบอนกาปีทอมเชจิจามเซนติสก็กำปองโรงการวินิฮันฮาวด์โดยแดนจำโรคสับเปรสโนลนั่งแดนจำโรครนิมโดนซ้ำได้ไฮเตอร์ไทยขมุกประหารจุนมีนการรมไซดึกคณีพองได้โลกอาอังทาลมกอมโตรได้ขาดจุปูวิธีนการแบบนี้ประตูใบจีดบอนอัพเรตตังนู้ตระบานวินิฮันฮาวด์ยานักได้ปตุยเตวิงโลกจุมโรยอาระบบลูกคนแสนดอกโหดได้สัมปทานปีกรมหงไอกจนมกวิ่งให้ดำเนินปุกเกตตุกขอดเต๋อจมพูกาบังพลิมพลายทุนเทียนทอมจิ๊กครองระบบต่างนู้ตามโปรเจกต์จำนวนการตามเพลย์ฉบับนั่งการจู่โจมการคอยคาดต่างสรงจำนวนสถาบันองค์การมีดาทอมจิ๊กโลกอเลฮันโดกองเซเลเดวิดสันก็อ้างด้วยคณิธาจากด้านจำนวนสัตว์ปรย์สโนลนั่งด้านจำนวนสัตว์ปรย์โรนิมโดนซ้อมบ้านรองการบังพลิมพลายการตุนเตรียมยกได้นั่งการพนันได้สัมปทานต่อกรมหงไอกจนอรยาเปจิจารชนะมกหายรหดดอดบอลการปีตั้งปีนี้เตรวินิฮันฮาคริกตีเตหอยโลกโยกขึ้นทาการรมไซด์ดันจำโรคสัปเรย์ตั้งปีนี้คือจีวิทีนากากาปีอุกระตจุนได้บานมาเพลินพลายดับบอลตั้งนู้อ้อยบ้านรุ่ยครูนปีสมัยฉบับใต้ปนอนาเป็นไรเนี่ยมีลำหน้าคบคันคณีจมวยอย่างเงี้ยเท่าดำใบตัวสัตว์วินิโยกเนี่ยขนมดำบอลแบบเกกาเปียตัวเชียกรามแหลกหาในสมบทีนเศรษฐกิจให้เคยหนุ่มไทยบางขนาดเชียร์รุมเลี้ยงได้จมรกสัตว์ไรนั่งยมทาอันนั้นตัวเชียร์เพียบแต่นั้นเราเพลิงคิ้วเอาไอ้เมียนกาบ่มพลายอย่างเทียนธรรมจิตต่ำต่อบรรทบไทยก็วิ่งเราเพลิงคิ้วเอาไอ้เนี่ยได้เปียกปอนอะไรนั้นบรูดกลวนมาซาเทียนขโมยเมียนปัญหาแต่ตอนนั้นกลายไกสกามชนกาปีปราธานชนเจ็ดอิสปานยุโรปนี้อาอังท้าลูกขมิ้นจำนวนตะลาญาโทในระบบโลหิตสันปัจจุบันถ้าอาจจะสกัดบอลมาทนเทียนทอมจิตขนมบอลกาปีอวิบประสิทธิภาพบานุไลโดยซาตายปุเกพิจารณ์สดเซนเตเมนจอบแปะป้อนตึ้งบอลมาเปรเชอร์ลูกยูเคนท้าบักการวัดจับจมูกบอลมาทนเทียนทอมจิตเมียนแต่ในเลอบอบมอสหรือเลือกกระดาษโดยสับไงเตียนนู้
the bond capi tontin tom chichi trangalai saint tiet con nam mi visna doi dan chumro sat prai snul ning dan chumro sat prai roniem don som ni chak chea mon khan khnyom son charatha Aziz Saray Rika Pirotni Washington Aziz Saray លោកនាងទៅបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូននៅខ្ញុំបាទហេងសកលពីរដ្ឋធានីវ៉ាស៊ីនតោនសូមលោកនាងរងចាំស្ដាប់សេចក្ដីរាយការណ៍ផ្សេងៗទៀតនៅក្នុងការផ្សាយរបស់យើងនាពេលបន្តិចទៀតនេះ បាទលោកនាងកញ្ញាអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងការផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំមានសេចក្ដីរាយការណ៍ផ្សាយស្ដីអំពី អ្នកជំនាញប្រមានថាវត្តមានដ៏ចម្រុងចម្រាស់របស់លោកហ៊ុនសែនអាចនឹងធ្វើឲ្យប្រទេសម្ចាស់ផ្ទះគឺអូស្ត្រាលីនិងសហគមន៍អាស៊ានទាំងមូលខូចកិត្តិយសនិងបាក់មុខមាត់នៅលើឆាកអន្តរជាតិពលរដ្ឋមានវិវាទដីធ្លីនៅឃុំ២ធ្នូស្រុកស្នួលខេត្តក្រចេះត្អូញត្អែរពីវិបត្តិសេដ្ឋកិច្ចគ្រួសារធ្លាក់ដុនដាបដោយសារអាជ្ញាធរបានដុតផ្ទះពួកគាត់និងបំផ្លាញផលដំណាំក្រោយពីអាជ្ញាធរបង្ក្រាបដោយហិង្សាហើយនៅចុងកម
ដីរេការពិស្ដាបាទលោកអ្នកនាងជាទីមេត្រីក្រុមមេដឹកនាំមកពីបណ្ដាប្រទេសអាស៊ានទាំង10កំពុងនាំគ្នាចូលរួមបើកកិច្ចប្រជុំកំពូលពិសេសអាស៊ានអូស្ត្រាលីធ្វើឡើងជាលើកដំបូងនៅលើទឹកដីអូស្ត្រាលីពីថ្ងៃទី17-18ខែមីនាចុងសប្ដាហ៍នេះវត្តមានរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកំពុងប្រែក្លាយបរិយាកាសកិច្ចប្រជុំនៅទីនោះទៅជាល្អកករនឹងការកំដៅដោយសារតែមានក្រុមបាតុករខ្មែរអូស្ត្រាលីជាច្រើនរយនាក់កំពុងត្រៀមខ្លួនរួចជាស្រេចចាំស្វាគមន៍លោកតាមរយៈការធ្វើបាតុកម្មដុតទីងមងរូបលោកអ្នកជំនាញព្រមានថាវត្តមានដ៏ចម្រុងចម្រាសរបស់លោកហ៊ុនសែននេះអាចនឹងធ្វើឲ្យប្រទេសម្ចាស់ផ្ទះនិងសហគមន៍អាស៊ានទាំងមូលខូចកិត្តិយសនិងបាក់មុខមាត់នៅលើឆាកអន្តរជាតិបាទពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកមានរិទ្ធរាយការណ៍ព័ត៌មាននេះនេះជាលើកទី1ហើយដែលលោកហ៊ុនសែនធ្វើដំណើរទៅចូលរួមកិច្ចប្រជុំកំពូលនៅក្នុងប្រទេសលោកស្រីក្រោយពេលដែលលោកបានសម្រេចដោយជោគជ័យរំលាយគណៈបក្សសង្គ្រោះជាតិបិទអង្គការសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យដំណើរទស្សនកិច្ចនេះក៏ជាលើកទី1ផងដែរក្រោយពេលដែលលោកហ៊ុនសែនត្រូវបានសហព័ន្ធភ្នាក់ងារចារកិច្ចអាមេរិកកាំងដែលជាបណ្ដុំភ្នាក់ងារចារកិច្ចចំនួន17ស្ថាប័នដែលក្នុងនោះរួមមានទាំងភ្នាក់ងារ CIA ផងបានដាក់លោកហ៊ុនសែនចូលក្នុងបញ្ជីខ្មៅនៃក្រុមមេដឹកនាំដែលបង្កការគំរាមកំហែងប្រចាំតំបន់អាស៊ីអាគ្នេយ៍បន្ថែមពីលើរងើកភ្លើងនៃក្តីឈឺចាប់និងភាពអយុត្តិធម៌សង្គមដែលកំពុងតែរូលរាលស្រាប់ដោយសារតែការរំលាយនិងប្លន់សម្លេងឆន្ទៈស្របច្បាប់របស់ពលរដ្ឋខ្មែរជាងកន្លះនគរពីសំណាក់របបលោកហ៊ុនសែននោះវត្តមានរបស់លោកហ៊ុនសែននៅក្នុងប្រទេសអូស្ត្រាលីនៅពេលនេះបានដុតបញ្ឆេះសង្គ្រាមពាក្យសម្ដីនឹងកំហឹងក្តៅក្រហាយក្នុងចំណោមសហគមន៍ខ្មែរប្រចាំប្រទេសអូស្ត្រាលីនិងនៅទូទាំងពិភពលោកឲ្យឆាប់ឆេះឡើងកាន់តែខ្លាំងក្លាច្រើនជាងពេលណាណាទាំងអស់ដោយសារតែសារគំរាមប្រៅអំពើហិង្សាវាយពលរដ្ឋខ្មែរអូស្ត្រាលីដល់ផ្ទះប្រសិនបើហ៊ានដុតរូបទីងមងលោកទៅទៅស្រែកទៅស្រែកទៅប៉ុន្តែសុំ5កុំដុតរូបឲ្យសោះដុតរូបអញតាមដល់ផ្ទះប្រាប់ហើយបើហ៊ានតែធ្វើរូបហើយដុតរូបច្បាស់ជំនឿរឿងហើយខ្ញុំប្រោប្រាច់ពេលហ្នឹងបើហ៊ានតែធ្វើរូបទីវោរូបខ្ញុំយកទៅរត់ហាញ់តាមវាយដល់ផ្ទះហើយប្រាប់ហើយណៃប្រើដល់ហឹងតាលើអីរូបកាយគេហើយណៃចាត់ទុកថាហ្នឹងរូបហូតតែហើយយកទៅដុតតាមដល់ផ្ទះអត់ទេក្បួយយករបស់ហើយអាចលនាទៅគេណាចោះតង់ធ្វើជាតិឃើញមួយវាយមួយឃើញពីរវាយពីរប្រាប់ទៅហើយទៅកុំចេញមុខឲ្យសោះចេញមកត្រូវហើយឃើញមួយវាយមួយឃើញពីរវាយពីរនៅ3ថ្ងៃមុនកិច្ចប្រជុំកំពូលនេះអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch បានចេញផ្សាយរបាយការណ៍សង្ខេបសម្រាប់កិច្ចប្រជុំកំពូលពិសេសអាស៊ានអូស្ត្រាលីអំពីអំពើរំលោភសិទ្ធិមនុស្សក្នុងបណ្ដាប្រទេសក្នុងតំបន់អាស៊ីអាគ្នេយ៍អង្គការនេះស្នើដល់នាយករដ្ឋមន្ត្រីអូស្ត្រាលីលោក Malcolm Turnbull ឲ្យផ្ដោតលើបញ្ហាសិទ្ធិមនុស្សជាចម្បងនៅក្នុងកិច្ចប្រជុំកំពូលពិសេសជាមួយក្រុមមេដឹកនាំមកពីប្រទេសក្នុងតំបន់អាស៊ាននេះនាយិកាអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិប្រចាំប្រទេសអូស្ត្រាលីអ្នកស្រី Ellen Pearson បានធ្វើការព្រមានថា
การปราเจยระบบปฏิอุสลีขนมการเลือกยกปัญหาของวอลเนียในการรุมลูบสตีมลุกขนมบรรดาปฏิอาเซียนมอบปิพิษาจีซาเทียนนะเนื้อเกตประจมกุปูนีหนึ่งคลายจีจุกใจมวยสำหรับกรมเมดังนอมาเซียนและบ้านรุมลูบสตีมลุกขนมการบรรโตบ้าบรรชอดมาเตซาเทียนนะหายหนึ่งรัฐแต่ทั่วกรมเมดังนอมขนมดับบอลนี้บังการการบังกราบมือเนี่ยนโยบายประชังจับเนี่ยซาปอร์เมียนดับปุ่นตะเนกีหรือบ่มพลันสถาบันปจีทปไตยในขนมปเตระบกลวนเนสไรเอเลนเพียร์สันบรรเจธาการเลือกยกปัญหาปิบาลกันโลและที่ปจีทปไตยหนึ่งการกรุบสติมนุมกจะเจ็บปิพิซาโดยพ่อพอลมันแมนเมนในธาจิกาปดอลเมเรียนดอกกรมเมดังนอมาเซียนแตงโนเตก่อปัญไตคือจิกาปิพิซาอย่างมัดจัดอันปีปัญหารุมลูบ่มปีนสติมนุทุนโกและปดอสระสำคัญสำหรับรับท่าปิบาลหนึ่งปูรัดอาเซียนแตงมูลระบายการสังเคราะห์ปีการรุมลุบสติมนุกในอาเซียนเน่กำลังจัดสับตึมปัวสำหรับทเวจีไอกซาขนมเกิดประจุมกลุ่มปูอาเซียนออสเตรเลียนี้ได้เช่นเนื้อของวอลล์ปีอำเภอรุมลุบสติมนุกจำบองจำบองแต่ดาวเลือดตัวในตีระบอออสเตรเลียขนมการเลือกกลุ่มปูการกรุบสติมนุกในขนมนำบ้านอาเซียนนี้องค์การคลอมเมอร์สติมนุกอันตรายชิดจำรวนเอารับท่าปีบาออสเตรเลียเลือกยกปัญหาของวอลล์ปีสติมนุกเจี๊ยะเละมกปิดเพียซาเจียซาเทรณะในขนมเกิดประจุมกลุ่มปูนี้ได้รู้มิ้นโดยจีปัญหาการบังคับหรือกรมแนนโยบายประชังประปวนสับสายนังสังกุมซิเวลนังการบังพลายประจีตปไตยนังกัมปจีปัญหากระตกรรมประชังมนุษย์จีดมกเลยจนจีโรฮิงญาในประเทศมียันมาหรือพม่านังอำเภอสำลับมนุษย์กลางประปวนตลาการในประเทศฟิลิปปินส์การรัฐบัตรสถิตไรพิมในการบัญชีมาเตในขนมประเทศเวียดนามไทยมาเลเซียนังสังหาบรีเนสไรเอเลนเพียร์สันบัญชีบันแทนธาโอซาลีนึงประเพณีในกลุ่มฮอตดอทงุนขโมยขนมการมันประดาวเลยสาระสำคัญในการกรุบปัญหาสติมนุโดยซาแต่เผยคลาดท่าครูหนึ่งรุนจานเอากรมเมดังน้อมในบรรดาประเทศอาเซียนแตงนุเงี่ยแต่โรคประเทศจันกันแต่ครั้งคิวมุนเนสไรบันต่อท่าการประกวดประเจนจมวยจันนึงคลายจีรตะพอลักครอบมพดมันแมนสำหรับตายประจีปุรัตดัมบอนอาเซียนปนอเตก่อปันไตสำหรับประเทศออสเตรเลียครูนายพองเนสไรเอเลนเพียร์สันกูบัญชีบันแทมท่าการประชุมกลุ่มปูอาเซียนออสเตรเลียมันกลัวแต่ชื่อกาโมยขนมกาจูบจุ๋มชิมวยกรมเมดังน้อมประกาศถึงนุ่งเตก่อปัญไตกลัวแต่ชื่อกาโมยขนมกาเก็บสังกัดเมดังน้อมถึงนู่อำเภออำเภอรุมลูบสติมนุ่งทุนโกนขนมปฏิรบปุกเกย์บันทายปีเลยนี้องค์การเลือกเล่นตัวอันตรายจีดอัมนาสตีอินเตอร์เนชั่นแนลกาปิดไกตีดับบุ้นคามินาบานเจนซายสกดายทลายกาโมยจำรวนเอารับท่าผิบาลในกรมปฏิรับสมาชิกอาเซียนตรอปดอลอาติพิบดอสไรปัญหาประชมนี้นี่ได้ขมปวงแต่การนางครั้งมลือกรมเนกาปีสติมนุในตูเตียงนำมอนาเซียนแตงมูลขนมระยะเปดปีคายคำมุกนี้ประเทศจำนวนใบในขนมนำมอนาเซียนนั่งรีบจำกาบอชนาทจีนมวยได้ขนมนุเมียนประเทศมาเลเซียกัมพูชีนั่งประเทศไทยองการนิธาเมียนสัญญาณดอกกัวบารอมรูจิสไรแต่หายดาธาอัญญาโทในขนมประเทศเตียงนี้นั่งปราบปรากาบอชนาทคำมุกนี้ดับใบรถบรรทังการในคลังบรรทายทิศในลมฮอสติสไรพิบันใจมันเตะหนึ่งกาประโมดดมจีซาทิรณะประตูใบจิมิญกาจุ่มรุ่นมาดองหายมาดองทิศปีกรมองกาสติมโนอันตราชิตเอาไอรัฐทัพปีบาออสเตรเลียระบาดลุ่นยูรัมไตรมาคมเทนบุลเอาเลือกยกปัญหารุมลูบมปีนสติมโนขนงกรมประเทศอาเซียนแต่งนี้ก็ได้ก็ลูกศาสตราจารย์บันเดตอีสพอลเนวิเพียกุนโยบายกาบอร์เตเหมือนมีนจุ่มเนื้อตัวแต่ซอท่ารัฐทัพปีบาออสเตรเลียนังเฮียนเลือกยกปัญหาสติมนุนีโมนี่เย่จมวยเมดังน้อมในกรมประเทศอย่างนี้จิตสาธารณะในขนมเกยประจุมกลุ่มปูนิลาวีโลกท่ารัฐทาพิบาอสลีกมปงแต่มีการจับอารมณ์คลังนังเรื่องทั่วจำนวนเป็นกิจกรรมมันแมนปัญหาสติมนุนเตโลกมันเจ้าท่านี้คือจุดเปรียดดอลอ้อมวยสำหรับประเทศอสลีขนมกาพิเชียมบงการอาชีพกรรมจมวยกรมประเทศอาเซียนขนมกูได้ดำใบเอากรมประเทศขนมบล็อกนี้ติงปลัดตะพอลนอมเจนยรบออสเตรเลียนั่งสับสายอัมพีปลัดตะพอลออสเตรเลียหายทาปฏิการนี้ก็คือจีเรื่องเกิดจากผิดเช่นมวยระบอบประเทศออสเตรเลียพองได้มันยางเตี้ยลูกท่าประเทศออสเตรเลียครูนัยได้จีมจับเตี้ยก็มีนเกย์ชมวมันเซลล์ล้อเปียป้อนนังการุมลูบมปิ้นสติจนเพียครูนได้ซาแต่ประเทศนี้บานจอกเกย์ปลอมเปลี่ยนบรรจุนจนเพียครูนโดยจำรงจำราจีมวยกัมพูชีกาปิชนำปีปอนดับบุญกันลองตื้อจิตโนนังกาปดอตักประดอกัมพูชีจึงสายสับเลียนเดลาอเมริกได้เกิดความเปลี่ยนนี้ตัวตัวรองในการริกุนนังเก่าตัวปีอันตรายจีดอย่างนากระดอยกระแสเซาท์ไชน่ามอร์นิ่งโพสต์
របស់ចិនក្នុងអត្តបទចុះផ្សាយថ្ងៃទី15ខែមីនាបានស្រង់ប្រសាសន៍អ្នកស្រីជូលីប៊ីស៊ីបរដ្ឋមន្ត្រីការបរទេសអូស្ត្រាលីដែលអ្នកស្រីបានបញ្ជាក់ថារបបក្រុងកង់បេរ៉ាមានបំណងនឹងដោះស្រាយបញ្ហាស្មុគស្មាញទាំងអស់នេះអ្នកស្រីជូលីប៊ីស៊ីបថានេះគឺជាឱកាសមួយសម្រាប់អូស្ត្រាលីក្នុងការលើកយកបញ្ហាកង្វល់នានាមកពិភាក្សាដោយផ្ទាល់មុខជាមួយក្រុមមេដឹកនាំអាស៊ានពាក់ព័ន្ធនឹងគុណតម្លៃដែលអូស្ត្រា
កចនប្លាក់ស្លែននាយកវិទ្យាស្ថានអាស៊ីអាគ្នេយ៍នៃសាកលវិទ្យាល័យជាតិអូស្ត្រាលីដែលលោកថាលោកនឹងមិនរំពឹងតរិះសោះថានឹងមានលទ្ធផលគួរឲ្យភ្ញាក់ផ្អើលណាមួយនោះទេពីកិច្ចប្រជុំកំពូលនេះក៏ប៉ុន្តែលោកអះអាងថាកិច្ចប្រជុំកំពូលនេះស្ដែងឲ្យឃើញពីការផ្លាស់ប្ដូរដ៏សំខាន់មួយនៅក្នុងការផ្សារភ្ជាប់របស់អូស្ត្រាលីជាមួយក្រុមប្រទេសក្នុងតំបន់អាស៊ានយ៉ាងណាក៏ដោយដោយមើលឃើញពីសន្ទុះពុះកញ្ជ្រោលនៃទឹកចិត្តនិងចំហដ៏មោះមុតមិនរួញរារបស់ពលរដ្ឋខ្មែរអូស្ត្រាលីក្នុងការចូលរួមធ្វើបាតកម្មប្រឆាំងនឹងវត្តមានលោកផ្ដើមចេញពីសារដ៏ហឹង្សាតាមវាដល់ផ្ទះដល់ជំរងចម្រាស់នេះលោកខុនសែនថែមទាំងបានពមៀនផ្ទុនផ្ទួនជាបន្តបន្ទាប់អំពីលទ្ធភាពដែលលោកនឹងអាចធ្វើឲ្យម្ចាស់ផ្ទះអូស្ត្រាលីអាម៉ាស់មុខបានតាមរយៈការធ្វើពហិការការមិនទៅចូលរួមកិច្ចប្រជុំកំពូលនេះឬការរៀងខ្ទប់មិនឲ្យអាស៊ានចេញសេចក្តីថ្លែងការណ៍រួមណាមួយបានជាមួយប្រទេសអូស្ត្រាលីដោយសារតែហេតុផលថារាល់ការសម្រេចចិត្តរបស់អាស៊ានត្រូវធ្វើឡើងតាមគោលការណ៍ជាឯកច្ឆន្ទដែលនេះទំនងជាលក្ខខណ្ឌមួយដែលលោកហ៊ុនសែនចង់ប្រាប់ទៅអូស្ត្រាលីថាមិនត្រូវលើកយកបញ្ហាផ្ទៃក្នុងនៅកម្ពុជាមកគៀបសង្កត់លោកនៅក្នុងពេលជំនួបទ្វេភាគីឬនៅក្នុងកិច្ចប្រជុំជាលក្ខណៈពហុភាគីនោះឡើយលោកហ៊ុនសែនក៏ធ្លាប់បានថ្លែងដោយមោទនភាពថាវត្តមានរបស់លោកនៅក្នុងកិច្ចប្រជុំកំពូលនេះគឺជាកិត្តិយសដ៏ធំមួយសម្រាប់រដ្ឋាភិបាលអូស្ត្រាលីដែលរដ្ឋាភិបាលអូស្ត្រាលីគួរតែអរគុណលោកទៅវិញទេហេតុដូច្នេះហើយលោកថារដ្ឋាភិបាលអូស្ត្រាលីត្រូវតែទទួលខុសត្រូវពីវត្តមានរបស់លោកនៅអូស្ត្រាលីនេះប៉ុន្តែខ្ញុំបារម្ភខ្ញុំទៅប្រទេសអូស្ត្រាលីរដ្ឋាភិបាលអូស្ត្រាលីក៏ត្រូវមានការទទួលខុសត្រូវមិនមែនខ្ញុំកណាខ្ញុំទៅទៅជិះតាក់ទីទេជិះឡានដាក់ទងជើងបើប្រទេសណាជិះឡានដាក់ហើយគឺដាក់ដូចគ្នាក្នុងឋានៈជានាយករដ្ឋមន្ត្រីនៃប្រទេសឯករាជ្យអធិបតេយ្យមួយហើយក៏ជាសមាជិកអាស៊ានបើអាស៊ានមានតែ9គឺมันហៅថាអាស៊ានទេហើយបើសិនជាអាស៊ានកម្ពុជាប្រឆាំងចំពោះនឹងការចេញសេចក្តីការណ៍មួយខកវាទៅមិនរួចដែរហើយពេលហ្នឹងអូស្ត្រាលីគួរតែអរគុណហ៊ុនសែនទៅវិញទីដែលហ៊ុនសែនគ្រប់គ្រងអ្នកវិភាគគោលនយោបាយការបរទេសលោកសាស្ត្រាចារ្យបណ្ឌិតអៀសផលប្រាប់អាស៊ីសេរីតាមសារអេឡិចត្រូនិកថាប្រសិនបើលោកហ៊ុនសែនហ៊ានរាំងខ្ទប់មិនឲ្យអាស៊ានចេញសេចក្តីថ្លែងការណ៍រួមណាមួយជាមួយអូស្ត្រាលីក្នុងអំឡុងពេលកិច្ចប្រជុំកំពូលពិសេសអាស៊ានអូស្ត្រាលីពលគឺដោយអ្វីដែលលោកហ៊ុនសែនធ្លាប់បានធ្វើកាលពីឆ្នាំ2012និងឆ្នាំ2016នៅក្នុងកិច្ចប្រជុំកំពូលអាស៊ានកន្លងទៅដើម្បីផ្តល់ផលប្រយោជន៍ដល់ចិនពាក់ព័ន្ធនឹងចំនួនដណ្ដើមប្រជុំកោះដរ៉ាំរៃនៅសមុទ្រចិនខាងត្បូងនោះលោកហ៊ុនសែននឹងបំផ្លាញកិត្តិយសរបស់អាស៊ានទាំងមូលហើយពេលនោះរបបលោកហ៊ុនសែននឹងក្លាយជារបបមួយដែលគ្មានប្រទេសណារាប់រងឡើយដោយឡែកសម្រាប់អ្នកសិក្សាស្រាវជ្រាវប្រចាំវិទ្យាស្ថានសិក្សាអំពីតំបន់អាស៊ីអាគ្នេយ៍របស់សង្ហបុរីលោកបណ្ឌិតឈៀងវណ្ណរិទ្ធវិញលោកយល់ថាសេណារីយ៉ូដែលថាលោកហ៊ុនសែនអាចនឹងរាំងខ្ទប់មិនឲ្យអាស៊ានអូស្ត្រាលីចេញសេចក្តីថ្លែងការណ៍រួមណាមួយបានក្រោយកិច្ចប្រជុំកំពូលនេះគឺនឹងមិនកើតឡើងឡើយព្រោះថាអូស្ត្រាលីទំនងជានឹងមិនយកបញ្ហាកម្ពុជាទៅនិយាយជាលក្ខណៈពហុភាគីនោះទេអញ្ចឹងទេអត់មានហៅថាប្រតិកម្មណាមួយពីកម្ពុជាក្នុងការវេតូឬក៏ទប់មិនអោយកិច្ចចិននៅសេចក្តីថ្លែងការណ៍រួមណាមួយរវាងអូស្ត្រាលីនិងអាស៊ាននឹងទេហើយខ្ញុំគិតថានៅក្នុងវិស័យការបរទេសវិស័យការទូតយើងមិនត្រូវប្រើអារម្មណ៍ដើម្បីនឹងឆ្លើយតបទៅលើអ្វីមួយបានទេគឺយើងប្រើជាលក្ខណៈយុទ្ធសាស្ត្រហើយមានការគិតគូរជាយុទ្ធសាស្ត្រគិតពីផលប្រយោជន៍ខ្លីមធ្យមនិងយូរអង្វែងហើយអ្វីទៅជាផលប្រយោជន៍ជាតិអ្វីទៅជាផលប្រយោជន៍តំបន់អ្វីទៅជាផលប្រយោជន៍អាស៊ានយើងត្រូវយកមកដាក់ប្រឆាំងផ្លែងមើលដើម្បីកុំឲ្យប៉ះពាល់ទៅដល់ទាំងផលប្រយោជន៍ជាតិនិងផលប្រយោជន៍តំបន់ហ្នឹងបាទក្រុមមេដឹកនាំនៃប្រទេសអាស៊ានទាំងអស់លើកលែងតែលោកប្រធាននាយកដ្ឋានហ្វីលីពីនលោករ៉ូទ្រីโกឌូទេតេនិងមកចូលរួមកិច្ចប្រជុំកំពូលពិសេសអាស៊ានអូស្ត្រាលីនេះដែលនឹងមានផងដែរកិច្ចប្រជុំកំពូលវិស័យធុរកិច្ចនិងការប្រយុទ្ធប្រឆាំងអំពើភេរវកម្មក្រុមមេដឹកនាំអាស៊ានស្ទើរតែទាំងអស់ដែលត្រូវបានអញ្ជើញឲ្យមកចូលរួមកិច្ចប្រជុំកំពូលនេះ
សត្តជាមេដឹងនាំរដ្ឋាភិបាលនិងរបបគ្រប់គ្រងប្រទេសដែលមានការបដិសេធសិទ្ធិនិងសេរីភាពជាមូលដ្ឋានរបស់ពលរដ្ឋនៅក្នុងប្រទេសរៀងៗខ្លួនក្នុងសេចក្តីថ្លែងការណ៍ចេញផ្សាយថ្ងៃទី14ខែមីនានាយករដ្ឋមន្ត្រីអូស្ត្រាលីលោកម៉ាល់ខុំធឺនប៊ុលថ្លែងថាកិច្ចប្រជុំកម្ពុជា-អាស៊ានអូស្ត្រាលីនេះគឺជាឱកាសដើម្បីធ្វើឲ្យតំបន់ទាំងពីរមានសន្តិសុខនិងវិបុលភាពភាសាជាមុនលោកថា អូស្ត្រាលីនិងអាស៊ានគឺជាដៃគូសេដ្ឋកិច្ចនិងយុទ្ធសាស្ត្រដ៏ជិតដិតហើយមេដឹកនាំអាស៊ាននិងរុកលោកផ្ទាល់នឹងពិភាក្សាគ្នាអំពីមធ្យោបាយនានាក្នុងការបង្កើនការផ្សារភ្ជាប់លើវិស័យអប់រំកិច្ចសហប្រតិបត្តិការសេដ្ឋកិច្ចការប្រយុទ្ធប្រឆាំងនឹងអំពើភេរវកម្មនិងបញ្ហាប្រឈមផ្នែកសន្តិសុខដទៃទៀតនៅក្នុងកិច្ចប្រជុំកំពូលពិសេសអាស៊ានអូស្ត្រាលីនេះ ក្រៅពីជំនួបរវាងក្រុមមេដឹកនាំកម្ពុជាប្រចាំតំបន់អាស៊ាននិងអូស្ត្រាលីនៅក្នុងកិច្ចប្រជុំកំពូលនេះក៏នឹងមានផងដែរកិច្ចប្រជុំសំខាន់ចំនួន2ផ្សេងទៀតគឺកិច្ចប្រជុំវិស័យធុរកិច្ចអាស៊ានអូស្ត្រាលីដើម្បីជំរុញឲ្យមានការបង្កើតការងារឱកាសវិនិយោគនិងពាណិជ្ជកម្មរវាងតំបន់អាស៊ាននិងអូស្ត្រាលីនិងកិច្ចប្រជុំស្វែងរកយុទ្ធសាស្ត្រប្រយុទ្ធប្រឆាំងនឹងអំពើភេរវកម្មអូស្ត្រាលីបានកំណត់បង្កើតសប្តាហ
ដែលមានប្រជាជនសរុបជិត 600,000នាក់គឺជាដៃគូពាណិជ្ជកម្មធំជាងគេបំផុតទី3របស់ប្រទេសអូស្ត្រាលីដែលមានទំហំពាណិជ្ជកម្មទ្វេភាគីរហូតដល់ទៅជាង 72,600,000 ដុល្លារខ្ញុំបាទមានរិទ្ធអាស៊ីសេរីពីរដ្ឋធានី Washington មកលោកនៅនាងជាទីមេត្រីពលរដ្ឋដែលរស់នៅឃុំពីធ្នូស្រុកស្នូលខេត្តក្រចេះត្អូញត្អែពីវិបត្តិសេដ្ឋកិច្ចគ្រួសារកំពុងធ្លាក់ដុនដាបដោយសារអាជ្ញាធររបបលោកហ៊ុនសែនបានដុតផ្ទះពួកគាត់អស់ជាច្រើនខ្នងនិងកាប់បំផ្លាញផលដំណាំរបស់ពួកគាត់រីឯដីស្រែចម្ការរបស់ពួកគាត់ធ្លាប់កាន់កាប់ក៏ត្រូវក្រុមហ៊ុនដែលទទួលបានដីសម្បត្តិសេដ្ឋកិច្ចដកហូតបង្កឲ្យពួកគាត់គ្មានទីកន្លែងជ្រកកោន ហើយអ្នកខ្លះបានរត់គេចខ្លួនទៅសំងំជ្រកកោននៅផ្ទះបងប្អូនមួយរយៈព្រោះខ្លាចអាជ្ញាធរចាប់ខ្លួនបាទពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកសនចាន់រដ្ឋារាយការណ៍ព័ត៌មាននេះការប៉ះទង្គិចគ្នារវាងអាជ្ញាធរបដាប្រវត្តិនិងប្រជាពលរដ្ឋជាង 200នាក់កាលពីថ្ងៃទី8ខែមីនាកំពុងខ្លាចជាប្រធានបទក្តៅជាទីពលអាក្រក់ដល់ជីវភាពប្រជាពលរដ្ឋនិងការភ័យខ្លាចពីការគំរាមចាប់ខ្លួនពីសំណាក់អាជ្ញាធរប្រជាពលរដ្
ไซจีดำประชีพรอดกิจพอดปีกรอบกำเพลินขนงการบังกราบโดยหังซาระบบสมัติกิจทลายสมบัติมจิงชมูอัดดังในไทยติดปีใครเป็นนาท่าเนี่ยภูมิเพชรันกบพุ่งควักคาเชียบุพีบมีประเทศอย่างกอบอดพบควักเบียงหนึ่งทรัพย์สมบัติเซซอลในครองพเทียแต่ตรายเนี่ยโทษรถกำเตจ้าเนี่ยภูมิคละเพย์ปรุยปีสวัสดิพีบบันรถตึกสระกำนัดไฮคาติสกบันเพียครุ่นตัวรุ่นระบบเซิงกิจปีการตามจับครุ่นระบบยาโทโลกทับจารบอลโลกตมหุ่มตัวตึงประมาณบันดอยประปีเมตรเปราะสร้างกระไซรุนิบกระดาเนื่องจริงเจงกระดาเตอร์บันในยาโทษรถกุมตะเจ้าขมิ้นสอลสิบปีอ้อยบองเอ้ยไอ้เกาะสอลเลยยังเนียนได้เป็นตัวเลยตามผมนึงรู้ดูน้ำไปเองจ้ามาเราจริงได้ไตรได้ในยังอันเป็นยังจริงต่อวิกีได้ที่ได้ยังบองคิดต้องให้บองเจียงยังมุกแถมกระลาบันดอยบุกไปมาสดายโบตังใส่ยันเนี่ยก็ได้เจียงก็ได้เลยก็ต้องจับติดทั้งน้องส้มเตี้ยบางโอเนี่ยน้องส้มเตี้ยบางโอเนี่ยจิตข้างนะคือก็ส่งกิจสนามแล้วน้องโบรอดได้บรรทัดแทนลูกบอลลูกได้ในสระกุมนัดมีประเชียงใบปอนดลาบ้านมาติงได้ในดับบอลนู่จำนวนบุญเฮต้าการปิดช่างปีปอนดับบุญดับใบทุกการสกัดจิ้งจมชีวิตแต่ประตูจุดเว้นได้รับบุกเกตเติร์บังเกดโฮดเรียพิเตสัมบังเติร์กเกดโกลมเตจาวให้ไปจับบอลโลกนั่งกรมกลุ่มซาซอแต่ครุ่นตัวเต้จิ้งจมกลใบเนี่ยลงไปเจ้าท้าอันนี้โทรปัจจุบันกุมปงแต่ตามด้านหนึ่งคลอมเมอร์โลกกรุเปล
ngày nay sẽ nạn này sẽ kê bạn sẽ ở bài có hôm nay nhập ọt đó tao sẽ hạ côn nhập bầy nè nâng mà sẽ hạ côn nhập bầy nè côn mê tao vẫn đã khơi côn kê hôm bác mong sẽ đi dùng thì hôm nay nhập bất cứ bánh đó nó đã xảy ra côn hôm mát là khai nè bất cứ khi đua kê gọt bà nè bóng khai từ lâu khai thế giới khi đua kê đọt từ lâu đói từ khai nè khai nè bà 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 ผมใส่เกียร์กระโดดจากนี่นะบอกเลยคลาหนึ่งลักษณะดาเรียดได้ก็เคยได้เหลือกลุ่นบอกแต่คลาหนึ่งเกียร์มีบอกก็โอนเกียร์ในแช่แช่ยังเต้บอกก็เต้บุญบอกบุญเต้ยังเต้ไอ้ยังเต้ประชีพรามเนตเดียทรายสมมติมจริงชมูนังสำเร็จปลุกคลายยาโทรจับโคลนในดังท้ากล่าวปีการบินประกาศปฏิกิริยาบันปีทั้งไงลูกลือปูรมินท้าอันยาโทรนังกัดเชื้อในจุ่มประชีพรอดจึงปีโดยกรุษาดำไม่บ่มลายเจดในสัมปติณสังกมกิจดำไม่บรรจบจุ่มลวดบัตรประชีพรอดในดับบอลนู่มีนเชื้อบูนโดยกรุษาลูกทาโพรอดแต่น้อมเคลียร์แต่ตั้งตีลมเนินในดับบอลนู่จีบันตอมันตอบตั้งปีชนะปีปอนด์ดอฟคือซัดซึ่งแต่เชื้อประชีพรอดไกลกรอหมกปีแคตบงขมมกับปงแชมป์นังไพรเวนเจดามประชีพรอดมีจำนวนมีใดกันลาเฮต้าคลาเมนมูเฮต้าโรฮดลอบูเฮต้าเจดในประเภทลมเนินทันนังได้กสิกรรมภายคลาเมียนดับดำลงมีสไฟชันตีเจดามกอบตายปัจจบอนเตะเชียงปีรคโนนพอดำน้ำเตระบางกันโดนกับเตจาวคมินซอลบรรดาประชีพรอดบูรกรซาและคลองไกรกรอจิครังลูกสกัดทุ่มทำมูลให้ดับประชีพรอดสำหรับตะการตุนเตรียมในทวกัสกรรมในดับบอนนู้โดยซาแต่ลือลูกในยุโรปตุนเตรียมฮุนเซนทรอมประกาศท้าหนึ่งแจ็คได้เอาประชีพรอดไกรกรอแต่บ้านตะการตุนเตรียมในไพรทเวจิกรรมสุดกันลองตื้อลูกฮุนเซนทรอมบ้านประมีนดอมันเตรียมกรอมาวัดได้เมืองประกอบได้เอาประชีพรอดได้บ้านกับตุนเตรียมไพรยกทเวจิได้จมก้าตระปริญญาประกอบได้ถึงนู้อ้อประชีพรอดวิ่งดับดอกในกลายนั้นก่อนในกลายนั้นประกอบเอากอดตื้อขยมบ้านในเยื่อหดดอกปนแน่นอนบอกน้องกระดาปะขยมบ้านในเยื่อถ้าได้นั้นได้ไม่ลงไอ้ยัยบ้านประกันความตกเถอะไอ้มันใจเอาไปยืนยันตื้อเยื่อหดวิ่งได้จะหัวสลายได้หัวประมาณได้เชี่ยงมาปอนในตาบนดาวสู้ได้ทั้งได้นะถ้าได้กอดตื้อตุนเตรียมกอดตะกัดไอ้เจ้าหน้าหน้าก็เถอะไอ้นั้นถ้าอัดตันเถอะไอ้ที่ไอ้เจ้าไม่วอยก็เถอะหัวใจไอ้บ้านเต้านะบ้านเต้าเป็นยี่ชุนเยอะนะนโยบายใดที่ยึดพร้อมหรอกแกเธอแบบนี้ฟันท้ายมันใจอย่าบอกเยอะฮะโดยจะสนับเหมือนบ้านยั่วเครื่องเหมือนบ้านช่อมส่งดาเตือนใจจะไปบอกที่เจ้งปีใครนะใครน้องเต้ารู้ก็เถอะกรมคนได้ตัวได้สัมปทานเศรษฐกิจปีรัฐบาลชั่วโมงจมการกระทรวงเมมดรบกวนสไลรบลงในยุโรปทำไตรฮุนเซนคือนสไลฮุนมานะตัวเซอร์วินิโยดมนาโมซากรรมกระทรวงตั้งปีชนาปีปอนประบายและประเทศได้จัดมวยเมืองเฮต้าในสโลสโนแคกระเจยับเป็น50ชั่นนำก็ปฏิกรมคนนี้บางประเทศสตาร์กรมคนเวียดนามกลายปีชนาปีปอนประบายการปิดท้ายที่ประบายไคมินาประชิดปลอดจึงปีเลยเนี่ยบานอมเคลียตวาบัดเพลจิเลจสประมุยบ่มน้องสนาญาโทบรรจบการชูชัยพิจารณาในพ่อดำน้ำแต่ตรายาโทคักระเจพิจารณาจิโยเทรอบโรยเนี่ยประดับได้วกรบได้บันบัญญะมกเลประชิดปลอดกลายปิดการบัญญะสะใสได้เคยปฏิการนู่ตรบานญาโทกุมริมหนึ่งรัฐบาลบรรลัยประปรมินต์การประปอนสับสายจำนายสารปรมีระบทับิบาลบันสร้างสมัยระบญาโทมบสับสายขนงบ่มน้องและบางกาเปิดนักพิจิตรกาเปียญาโทได้บ้านบังกราบได้หังซ่ามกเลือประชีพรอดระบายการระบายญาโทคมปีธนูบังหันท่าปรอดดารุณเนื้อขนมปาร์เวนในกรมหุ่นเวียดนามมีบุญโดยดับประบายครูซาขนมนู้ประชีพรอดจำนวนสระมีประหารจัดสับเพริยประชีพรอดแตงนู้รุณเนื้อกราบไปในกรมหุ่นบันวีดำไหลพอลปะพอลให้ในเกลียดในกรมหุ่นเนื้อญาโทเปียปอนจอศักษาพอลปะพอลหนึ่งบานกัดเฟียดในจุ่มประชีพรอดได้ร้องพอลปะพอลจึงปีร้อยเฮต้าอาซีเซรีบันพิจิมแต่ตรงเมคุมปีธนูลูกปังวันดับใบสมการบังพลือปัญหานี่แต่ตัวสารระบบโลกมันอาจแต่ตรงบ้านหนุ่มตีอภิบาลสโลกสโนลกงกมนี้ทรอปราบอาซีเซรีท้ากราวปีรีรัฐบาลจีบบัญชีโซนมวยอัญญาโทคากระเจบันตุตูปราจมโนสโลกรอบปอนกรุซามกรุเนื้อหนึ่งบ้านกัดเฟียดได้จีบบุญเมฮิตาปีกรมหุ่นสัมปทานเศรษฐกิจจำนวนประมาณดับใบบ่มลายเจดได้สัมปทานสังคมเกิดสอบฉบับจุนประชีพรอดไกรกรอจำนวนสโลกมรุนในขนมแข่นี้หมดตัวปีนี้ประชีพรอดรุ่นในบอลลูกพิจารณ์ตระบาลในญาโทสโลกเนื่องในญาโทคายกัดเฟียดได้บ่มลายเจดได้สัมปทานสังคมเกิดจุนดับประชีพรอดจารังกรุซาในยุครัฐบาลองการสมปองขณะในเพียบสังคมกัมพูชีลูกซอนใจสังเกตเคร่งท่าอายุติดทอสังคมคือจมูลให้ดานอมาประชีพรอดเงือบต่อว้าดับใบเตรียมเตี๋ยดมนาสไรแต่ปุเกย์ตระไปชมตระหนักโทอันวัชบับบังกอปุเกย์ร้องกรุ๊ดเฟยดอง
โลกท่าจำนวนประชากรจุบเรื่องอายุติดทอการแต่จราจรในเดปาปอทคอนโทรจึงเก้คือมุกมอดรบรถทับิบาลเลือปีนี้ประตูใบจีตลาการสถานเนิมนักไอกรีกได้แต่การอนุวัตจะแสดงตุลาการมันบานอนุวัตตุนิตีสอบติดตามคำสาบานมุติได้นอมเอาประชากรจิจราจรจุบเรื่องอายุติดทอให้บรรทุกผิวกระกรอก็การล้างตามหนังใดแต่เราเป็นอนุวัตแก่สดายตลาดก้ามันบานอนุวัตทุนตีหรือว่าครูนั้นชอบประการสลับที่ฉันถูกเอาอาจจะติดทอดคุมน้องวิไอการละได้บ่ายฉันเปิดเว้นสุดดำหนักซ้ายคือเมียนใต้ข้าปันในมวยในมวยนักของรอดต้องแต่อนุวัตทุนตีบอกครูนตาตามาไว้ได้สมบัติใจยังปะมุ่งชั้นปีปอนปรามนักเรียนได้มาตอนมีวัตถุมีกรมหุ่นสามปฏิทินเศรษฐกิจจำก้ากระสูมีหมดในเนื้อดับบอลนู้กิจเชิดด้านจุบโรสัตว์ปรีสมบูรณ์ตัดดาวปรีสร้างรับมือให้ตาดาวดำไล่ใบตองตระเจาะแต่คราวปีระบบโลหิตแสนวินิจฉัยในดับบอลนู้ไอคอนใส่ดับบอลคลุ้นกึ่งในใส่หุ่นมาหน้าสกามาพิบกับเชิดฟัวจีวกัมบานพ่อหลังเป็นตำหงให้เชิดมวยจำนวนเตยบางเกนน้อมยืดตัวลวดในประเทศเวียดนามรถหดชั้นปีปอนอปรัมปรีเชิดเตยกับอ๋อเตยวินิจฉัยบรรโตต่อไอกรมหุ่นเวียดนามดับน้ำกระสู่ขยมสอนจารธาอาซีสไรริกาปีรัชนีวอชิงตันบาดเจ็บบรรโตตัวเตี้ยนี้ขยมบาดเฮงสะกอลสมจุนปรเมศบรรจอมโรธมาออสเตรเลียได้มันเป็นจัดหนังการดักนอมระบาดโลกในยุโรปมันไต่หุ่นแซนกาลปีหลังเงียดไงสกตีดาประมวยมีเนี้ยบานนอมคณิตเพื่อปฏิกรรมประชาหนึ่งโลกหุ่นแซนขนงไงตีมวยขนงตีกรองสิบนี้ตีได้โลกหุ่นแซนกำปองโจรมกันประจุมกำปูลอาเซียนออสเตรเลียเนี่ยโจรมประมาณใบร้อยเนี่ยดันเมียนเตียงประซองหนึ่งเมย์ดักนอมสหกุมขมายนออสเตรเลียร่วมเมียนดำนางริขมายออสเตรเลียหลอกห้องลิมหนึ่งแพร่เยียบันดักการเลยเนี่ยใส่บูราชนะนักดำนางยูวิจุนสกอร์กราวิจิจราเนี่ยผ่องได้โลหิตแสนทลายในจำพวกมกเนกรตรอระบอโลกในติกรองสิทธิ์นี้ได้เจ้าประการในเรียกาปรเมียนอาซิสไรโลกจนจันบทาจิจาระกำระบอโลกปันแต่การเจ้าประการในขมียนมูลฐานในตะบานโลกจนจันบทต่อเว้นได้จัดตกทาจิเรืองกลัวอ้อสำนายโลกจนจันบทเลือกลางทาขมียนเอาไว้ได้ตะบอสไรจำพวกกาเจ้าประการในขมียนมูลฐานแบบนี้นุติปันแต่โลกโซมันเจอโลหิตแสนอาโจรุ่มจีเวียขมุนขนองการวิธีเวทการในสตาวิจูอาซิสไรมาดองนำไปโลหิตแสนอาจมีโอกาสบังหันพอตามเซ็งเซ็งได้โลกอ้างหากเมียนดำใบยกมกเลียตระดางดอยเสรีอ้อยซาธนาจนตุเตาบานดังดังดำใบอ้อยเนตตั้งปีเมียนอากาศสัวต่อตัวจมูกเนียบตัวไหลอ้อสังไซผ่องได้เมทวีกาเปียกใดอ้อยอัตยตะในเรียกาปรเมียนอาซีสไรสำแดงกาเศร้าสลายจมพูตลากากรมปูและบานสำรัดบรรทออคมคลุ้นโกนกระไดตั้งปีน่ะอ้อยจอบปนธนีกี้บรรทออเตียนหรือไอกรมเนศาปรเมียนได้นอมคณีเถื่อยุติเนกาประโมสนาเมได้สมัดดอกเลงอัตยตะเนศาปรเมียนตั้งปีกรมปงเตรียมยัดดะจุนกระทรวงยุติธรรมหนึ่งคนตะกาไลหลบหุ่นแสนดับไม่สไฟรอกยุติธรรมไอเนตตั้งปีบาดลงในแนวกัญญาในสดาบจิตติเมตรัยกรรมทีพสายระยะเป็นมวยเมาในวัตถุอาศิสไรจีบิสักมาในเป็นนี้จบใต้ปนเลยยกเชื่อมสมจุนโปดลงในเนียงพร้อมจังกรมครูซาแต่งอ้ออายชั่วประกอบตายนังสกัดใดซอกจำรานรงเรื่องกบใบเคลียงเคลียดลายขยมบาดแบนสุเมตขยมบาดเฮงสกอลพร้อมจังกรมกลางเอแต่งอ้อในวัตถุอาศิสไรสมอคนนังสมจุมเรียบเรียบาดสมจุมเรียบเรียชิวอาซิสไรสายตามระยะระลกที่อากาศไคลหรือ short wave ตามกำรัดนั่งกำปัวโดยต่อตัวนี้เปิดประจับปีมองปรามกันละรอมองประมวยกันละตามระยะระลกที่อากาศไคลมวยเหมินมวยป้วนปรามใบร้อยห้าสิบกิโลเฮิรตซ์มาหนึ่งกำปัวมาเผยปรามเมตรหนึ่งปรามบุญป้วนใบร้อยมาเผยปรามกิโลเฮิรตซ์มาหนึ่งกำปัวสามสิบปีเมตรเปิดยกจับปีมองปรามปีกันละรอมองปรามใบกันละตามระยะระลกที่อากาศไคล9,000 325 kHz ស្មើនឹងកម្ពស់32ម៉ែត្រនិង11,750 kHz ស្មើនឹងកម្ពស់26ម៉ែត្រលោកអ្នកនាងក៏អាចស្ដាប់ការផ្សាយផ្ទាល់តាមប្រព័ន្ធអ៊ីនធឺណិតដោយចូលទៅកាន់គេហទំព័រ www.ofa.org/ ខ្មែរក្រៅពីនេះលោកអ្នកនាងក៏អាចអាននិងទស្សនាព័ត៌មានវិទ្យុអេស៊ីសេរីលើទូរស័ព្ទដៃរបស់លោកអ្នកផ្ទាល់សូមលោកអ្នកនាងចូលទៅកាន់បណ្ដាញសង្គម Facebook ដែលមានអាសយដ្ឋាន www.facebook.com/rfa.cambodia និង YouTube
www.youtube.com/rfa-khmer-video. Xôm luôn nè niên chọc like nâng chọc subscribe, đăng bấy bàn tờ tùa bò rò miên thamay toàn hạt cá, nâng tốt xa nào video xem tiết, bàn group phê lìa.